హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ మై ఛానల్. ఈరోజు ఒక కొత్త వీడియోతో వచ్చానండి. అదేంటంటే మామూలు శారీస్ కాదు, డ్రెస్సెస్ కాదు, 2 మీటర్స్ బిట్టు, 3 మీటర్స్ బిట్టు, 4 మీటర్స్ అండ్ 2 కట్ శారీసు. ఈ వీడియోతో వచ్చానండి మీ దగ్గరికి. అంటే ఆన్లైన్ కస్టమర్స్ అందరూ ఒకటే అడుగుతున్నారు, మేడం 2 మీటర్స్ బిట్స్, 3 మీటర్స్ బిట్స్, ఒకవేళ 2 కట్ శారీస్ ఏమైనా ఉంటే కనుక అవి పెట్టండి మేడం. మాకు డ్రెస్సెస్కి, లాంగ్ ఫ్రాక్స్కి, లెహెంగాస్కి, చున్నీలకి అన్నిటికీ ఉపయోగపడతాయండి. అండ్ చాలా తక్కువలో పడుతుంది కదా, సో అలాంటి ఒకసారి పెట్టండి మేడం అని చాలామంది కస్టమర్స్ రిక్వెస్ట్ చేశారండి. వాళ్ళ రిక్వెస్ట్ మేరకు ఈరోజు నేను ఆ ఐటెం తీసుకొచ్చాను. మనము బయట మీటర్ లెక్కన కొనుక్కుంటే గనక మీటరు 150-200 ఉంటుందండి. అదే గనక మనము ఒక శారీని మనము హాఫ్ చేసుకొని కుట్టించుకున్నా, ఆ శారీ కూడా మనకి 700-800 పైనే పడుతుంది. అందులో మనకి బ్లౌజు పోతుంది, పళ్ళు పోతుంది. కానీ ఇక్కడ మీకు 2 మీటర్స్ అండ్ 3 మీటర్స్, 4 మీటర్స్, 2 కట్ శారీసు, 3 కట్ శారీసు, దీనివలన మీకు శారీ కాస్ట్ తక్కువ పడుతుంది. దానివల్ల మీరు కుట్టించుకునే ఫ్రాక్స్ అయినా, లెహెంగాస్ అయినా, చున్నీస్ అయినా ఏమైనా సరే మీకు తక్కువ రేట్లో పడతాయి. సో మీ అందరి కోరిక మేరకు ఈరోజు నేను అవి తెప్పించానండి. ఆ అన్బాక్సింగ్ వీడియోనే ఇది. సో కంప్లీట్ వీడియోని మళ్ళీ నేను పోస్ట్ చేస్తానండి. ఇప్పుడు మాత్రం జస్ట్ ఏమొచ్చినాయి అన్నది, ఇది ఒక చిన్న ప్యాక్ మాత్రమే. ఇంకా చాలా బండిల్స్ ఉన్నాయండి. అవి కూడా నేను ఓపెన్ చేసి చూపిస్తాను. థ్యాంక్ యూ.